সালমা, আল্লায় তুমার ভালা করুক। রহমত বরসুক, খাইলউক্কা, খানি অবো গরম রইছে। সালমা, তুই অলাখান হামেশা কিতা খিড়কির কান্দাত উবাইয়া চাই থাকস কেনে রে মাই? আমি কিতা করি বাবা, ইতা আমি এমনেউ করি। তুমি এমনে কররায় নি, না আমার বুঝাবার চেষ্টা কররায়? কও চাইন বাবা, আজিজ কেনে তুমার লগে আইলো না? হে মার্কুস মামুর গেছে গিয়া পাক কিতাবর কথা বুঝে। আমারে কও সেলিম, কেনে তুমার বাপর ঘর ছাড়িয়া আইলায়? হাছা কথা কইলে বড় ভাইর লগে আমার বনতো না, তানরে দেখতাম পারতাম না। আর আমি মনো করলাম বাপরও দরকার নাই। তুমি জানো, বউত আগ থাকি তুমারে আমি সম্মান করিয়া আইরাম। মাইনষে তুমার কথা হামেশা মাততো। তারা কইতো ধনী আর গালিলর শাহজাদা, সুন্দর ঘুড়ার মাতো মাততো। কইতো কুনুদিন তুমার টেকা পয়সা শেষ অইতো নায়। আমি হুনছি মাইনষে কইতো, এক রাইতে তুমি যে সোনা খুয়াও, আমরা ইতা এক বছরেও রুজি করি জুড়াইতাম পারতাম নায়। পয়লা আমি মনো করতাম আমার টেকা কুনুদিন শেষ অইতো নায়। পয়লা যেবলা আমি দেশ থাকি অইয়া ইনো আইছলাম, কেউর লগে আমার পরিচয় আছিল না। এরলাগি জুয়ান অকলরে দাওয়াত দিতাম, মদ খাওয়াইতাম, তারার লগে রং তামাশা করতাম, আমোদ, ফুর্তি, নাচ গান। আর খালি সুন্দর সুন্দর বেটিন্তর লগে থাকতায়। না, না তিনা। মাইনষে মনো করে বিলাসিতা করি আমি পয়সা উড়াই। অইলেও কেউ কইতে পারতো না আমি জিনাখুর। সেলিম, আমি চাইছলাম না তুমারে দুখ দিতাম। আমি ভালা করি জানি তুমি ইখানর মানুষর লাখান নায়। আমার লগে চলা থাকি বুঝরাম তুমি আরো হকল রাখাল অকলর থাকি আলাদা। তে কও, এর বাদে তুমার কিতা অইলো? থুড়া দিন চাকরি করছি, নিদানর লাগি তারা আমারে বাদ দিলাইছে। তুমি জানো, ইখানো আমার কেউ নাই, বন্ধুও নাই, কুটুমও নাই। আইচ্ছা তে, অখনকু তুমার বাপর কথা কও। বাবা, আমার বাবা। ও, গত 3 বছরে আমার গেছে 100 বছর থাকি বেশি মনে অর। হাছাউ, তুমার বাপ খুব উদার মানুষ। হাছাউ তাইন উদার আছলা। তে, কেনে তানরে ফালাইয়া আইলায়? যেলা আগে কইছি, আমি কুনু সময় তান দরকার মনো করতাম না, কুনু সময় তান বায় আমার খিয়াল আছিল না। তাইন আছইন না মরছইন, ইতা আমি খিয়াল করতাম না। আমি আমার নিজর স্বার্থটা বড় করি দেখতাম। তার বাদে? তার বাদে বাবার সম্পত্তি পাইলাম। আমি চিন্তা করলাম আমি মুক্ত অইযাইমু। তুমি হাছাউ মুক্তি পাইলায় নি, সেলিম? অয়। মুক্ত? অবশ্যই আমি মুক্ত। যেলা শরীর থাকি আত কাটি ফালাই দিলে মুক্ত অয়, যেলা মাটি থাকি গাছর জড় তুলি ফালাই দিলে মুক্ত অয়, মাঝির আত থাকি বইটা পড়িয়া পানির তুরে ভাসিয়া গিয়া যেলা মুক্ত অয়, অলা মুক্ত। আর এর উপরে সূরজর তেজ পড়িয়া যেলা ঝিলিমিলি করে, যেলা ঢেউয়ে খেলানেলা করে, তারপরে ইটা মারি ফারো ফালায়, এর বাদে রইদো হুকাই গেলে লাকড়ির টুকাওরায় নিয়া টুকরা টুকরা করি আগুনো জ্বালায়। ও আমি আতিনা, হুকাই আইজ লাকড়ি, আমারে নিয়া জ্বালাও। আইজ আর না সেলিম, আমারও ভালা লাগের না। আমি তুমারে একটা কইতাম আছলাম, আগে শরমে কইছি না। তুমার বাড়িত যাওয়া উচিত। পারতাম নায়, পারতাম নায়। তুমি আমরার লগে থাকতায় পারতায় নায়, সেলিম। তুমি কইরায় আমরার খানি ইতা হারাম। ইতা খানি ছাড়া আমরার আর কুনু খানি নাই। তুমার ঘুম নাই, খানি নাই, ইলান থাকলে তো তুমি একদিন মরি যাইবায়। আমি পারি না, আতিনা। এর লাগি আমার থুড়া অসুবিধা আছে। কিতা অসুবিধা? আমার বাপ, আমার বড় ভাই আর গাঁওয়ালা। আমি কুন্তা বুঝছি না। ভুলিলাইছো নি আমি আমার সম্পত্তি লইয়া আইছি? আমি উচিত করছি না। কুন মুখ লইয়া আমি আমার বাপ ভাইর সামনে গিয়া খাড়াই? ই বিষয়ে ভাইর কথা আনো কেনে? বাফাত্তির সম্পত্তি যেতা রইছে ইতা ভাইর। হিনো গিয়া কিতা করমু? আমার কুন্তা নাই। হুনো, আমি দেখরাম তুমার লাগি একটাউ খালি পথ আছে। দেশো গিয়া যে কুনু কাম তুকাও, হিরবার হকলতা ফিরানির চেষ্টা করো। হাতিনা, ইতা কুনুদিন সম্ভব নায়। আমি কুনু জাতর কামকাজ চিনি না বা জানি না, এমনকি শুয়র রাখালিও হিকতাম পারছি না। তুমার লাগি আমার দুখ লাগে সেলিম। আমি জানি তুমি অখনকু খুব বিপদো আছো। তুমার লাগি একটাউ পথ আছে, নিজর বাড়িত গিয়া গুলামি করো। পেট ভরি চাইরটা খাইতায় পারবায়, আর কুন্তা নাও। অইতো নায় হাতিনা, পারতাম নায়। বাপর বাড়িত গুলামি করা অনকুর অবস্থা থাকি আরো বাদ অইবো। গুলামে কুনু বেতন পায় না। এর অর্থ আস্তা জীবন গুলামি করতাম। তুমি কইরায় কুনু জাতর কাম জানো না, তে কুনু জাতর কাম হিকিলাও না কেনে? যেনো কাম চায় আর জুয়ান অকলে কাম পার না, আর আমারে কে কাম দিলাইবো, কে আমারে কাজ কাম হিকাইবো? তুমার বাপর পরিচয় দিয়া কেউরে কইলে কাম হিকার ব্যবস্থা অইতো পারে, তেউ তুমি রুজি করতায় পারবায়। অয়, বালা কথা কইছো, জানরা কামলায় কামায় বেশি। ইতা করিয়া সম্পত্তি ফিরত পাইতে অইলে আমার আধা জীবন শেষ অইযিবো। আধা জীবন নায়, পুরা জিন্দেগি। তুমি কিতা কামলা অইয়া রুজি করতায় নাইলে শুয়রর লগে জিন্দেগি কাটাইতায় নি? কিলা বাবারে আমার মুখা রাজি করাইমু? মিঠা মিঠা কথা কইয়া তান মনরে গলাইতায় পারবায়, তে তাইন মায়া করবাউ। কেনে না? কেনে হাতিনা? বিপদর সময় ফেরাউনে আল্লার নবী হজরত মুসারে কইলো, "আল্লার আর তুমার লগে নাফরমানি করছি।" খুব সুন্দর, আরো কও। তুমার আর আল্লার লগে নাফরমানি করছি, আমারে চাকর রাখিলাও। সুন্দর কথা কইছো, হাছাউ কইছো, তুমার বাপে মানিলাইবা। বাবা, আমি আল্লার তুমার লগে নাফরমানি করছি, আমি তুমারে বাপ ডাকার লাখ নায় বাবা, আমারে চাকর হিসাবে ঠাঁই দেও। সাব্বাস সেলিম, সাব্বাস। দেখবায়, তুমার বাপর দিল নরম অইবো, আর তুমার ভাইয়ে তুমারে কুন্তা কইতা নায়। হাছাউ তুমার কথা ঠিক, আর দেরিয়া কুনু পথ নাই। ইতা না করলে অইতো নায়। হাতিনা। অয়। আমি কুনদিন যাইতাম? অখনউ যাইতায় পারো। অইলে আমার আত অখন একেবারে খালি। তে কিতা করতাম? থুড়া থামো। অউ একটা দিনার রইছে, লও, বউত দূরর পথ। পথো খাইবার লাগি থুড়া খানি আর একটা পানির ব্যাগও আনিও। আচ্ছা। জলদি করো। আচ্ছা।